플러팅은 상대방이 어떤 생각을 할까를 고민하면 플러팅은 못해요. 못 참고 해야 돼. 못 참고. 네가 나를 받아줄지 못 받아줄지 모르겠지만 못 참겠으니까 난 네가 좋아. 이게 플러팅이지. 그리고 그 플러팅이 진심이 담기는 거야. 뭐 숨쉬듯이 끼부리는 사람 존재하죠. 존재하지만 그거는 플러팅이라기보단 추태죠. 추태. 하여튼 플러팅은 못 참고 했을 때, 그 진심이 담겼을 때 그 효과는 더더욱 커진다. 물론 거기에 얼굴까지 잘생기거나 그러면 뭐 더할 나위 없겠죠. 플러팅은 참지 못하고 터져나오는 플러팅이 진짜입니다.